জামিয়া ইয়ান আল্লাহর অলির জাগা। এডে বান্দইজ্জে ন চলে। চন্দ্রকোনা তৈয়বিয়া মাদ্রাসাত এক কমবখত ফোয়া জরাই দি, আঁরার সুন্নির ফোয়া, নাম অইলদে আব্দুল হালিম। এই মাসত আঁর চরি অইয়িল এডে চন্দ্রকোনা, 1984 ইংরেজির ঘটনা। তে ইতে জরাই দিয়েরে যারগই। ইতে ধরা খাওয়ানোর ফরে পুলিশে রিমান্ড নিয়র, হয় তুই ন দস কা? হদ্দে আঁই ফিছদি ফরি দে আট্টাত দুইলাম। ইয়ার ফরে কেলাবনো যাইয়েরে ফেরিঘাটাদি ফার অই যাইবাল্লা হদ্দে দেবালর উঠি। ওই পাকিস্তানত্তুন ফির উগ্গুয়া আইয়্যে দে, তৈয়ব শাহ হুজুর, ইবে হদ্দে আইয়েরে, আঁর হান্দন উয়ান চাই ধরি হদ্দে, আঁর ফোয়া জরাই দি তুই যর দে হডে, আঁরে মেলা মাইজ্জে দে, এক্কো মেলায় আঁই দোতালাত উডি গেই। নারায়ে তাকবীর, নারায়ে রিসালাত, হুজুর কেবলা তৈয়ব শাহ। ইতে পুলিশর রিমান্ডর মধ্যে শিয়ার গিয়ে। তার মানে জামিয়ারে সইদে দে, এডে আমি শেখ সৈয়দ আহমদ শাহ শ্রীকুটি হুজুর আজির থাকে। যিবা মেহেফলর মধ্যে 1 নম্বর রাবি, সম্মিলিত মেধা তালিকার 2 নম্বর রাবি। মেইফোয়া মরতফোয়ার ভিতরে 2 নম্বর। সৈয়দনা আবু হুরায়রা রাদিয়াল্লাহু তাআলা 1 নম্বর। আর মেইফোয়ার ভিতরে 1 নম্বর মুহাদ্দিস, রাবি হাদিস, আঁর মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা। হদ্দে, ওমা তানাকারা মিনহা, যারা গাইট্টে গইজ্জে, খাতার ভিতরত্তুন ন যায়, খাতারত্তুন নেলি ন যায়, গাইট্টে গইজ্জে। হদ্দে ইখতালাফা, ইতারা দুনিয়াত আইলে এখতেলাফ গরিবো। মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ সালাম হডে ফাইলে, পীর মুর্শিদ হডে ফাইলে, ওরস ফাতিহা হডে ফাইলে, চাইরদিনা চালিশা হডে ফাইলে, সাইয়ালুডি হডে ফাইলে, হডে ফাইলে, হডে ফাইলে হতে হতে বইনফুত নুনুর সালা ফানিত ফরি জোলাই গিয়ে গই। উদা হডে ফাইয়্যে, হডে ফাইয়্যে, হডে ফাইয়্যে গরে দে। হদ্দে এই তেং কহর। হদ্দে ইতে জাডা হোয়াইল্যে দে। ইতে আঁর নবীর লই ফরিচয় গরি ন ফারে রুহুর জগতত। ইতে হন হোয়াইল্যে? আরো ডঁর গরি হ। হ্যাঁ, যারাত্তে মিলাদ গম লাগে, কিয়াম গম লাগে, দরুদ গম লাগে, পীর মুর্শিদ গম লাগে, ইন অইয়্যে দে সান হোয়াইল্যে। ইন হন হোয়াইল্যে? বর হোয়াইল্যে রি, বর হোয়াইল্যে, সান হোয়াইল্যে। অনরা সান হোয়াইল্যে দে, দুনিয়াও সুন্দর, আখেরাতও সুন্দর। দুনিয়াও সুন্দর, ও বুড়ো। বাজান, ইক্কা ন যাইয়ো, ইক্কা আইয়ো। এডে বহুত জাগা বা। ইন্দি এক্কা সেট্টা ফারি বইয়ো না। এডে মেডির মাঝে ঠান্ডা উডিবো। ইন্দি আইয়ো, ইন্দি আইয়ো। এডে বহুত জাগা। এডে বহুত জাগা। ও এবার এক্কা ধরিয়েরে তুলি দে তো। অনে? কেনি দি তুলি দে তো। আইস্তে কইদ্দি, আইস্তে কইদ্দি। আল্লাহ কবুল। কি দুরূদ শরীফ পড়ো, সালাতুন ইয়া। হ্যাঁ, তইলে অনরা মিলাদে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যখন আইয়্যে, প্রতিটি সুন্নি ফারায় ফারায় আঁর নূর নবীর ওরস অর না নঅর? মাইয়াফোয়া মরতফোয়া বেয়াগ্গুন খুশি অয় না? উদো হাইয়েরে খুশি অয় দে ন। এদিনের সৌন্দর্য উপভোগ গরে দে, মনে অয় দে এই ফারার মইধ্যে আজিয়া ঈদ ফরব অর। সুবহানাল্লাহ। ফজর লত বিজলি বাত্তি জ্বালার, চারিডদি সুন্দর লাগে। ওয়াবি ফারা দি সানিয়ান উইল্যে না? মিলাদুন নবীর সানিয়ান ওয়াবি ফারা উইল্যে না? ন উইল্যে। গাউসে পাকর সানিয়ান ন উইল্যে। হ্যাঁ, উদো উইল্যে দে এক্কান রোজার গান। ইন খেয়াল রাইক্কুন, ইমানদার হারে হয়, বেইমান হারে হয়। তো অনরাত্তে বাছি বুছি চলন ফরিবো। যেইউনে নবীর মিলাদরে দেইন ন ফারে, নবীর মিলাদুন নবীর গোস্তরে শুয়রর গোস্ত হয়, যেইউনে নবীর মিলাদুন নবীরে ফেখানা হয়, এড়িল্যা কমবখত মলউন, ইনর মাইয়াফোয়া তোয়াই ফেডাইয়েরে ঘরর দুয়ারে ন আনিবে। এবং চাইচিতি অনরার মাইয়াফোয়াইন ইতারারে বিয়া ন দিবে। আঁর ইমাম শেরে বাংলা কেবলা কাবা এড়িল্যা আত দিয়েরে বলে 11 আনত আত তোলাইতো। ইনরে মাইয়াফোয়া ন দিবি নি হঅ, ইনরে মাইয়াফোয়া ঘর দুয়ার ন আনিবি নি হঅ, ইনরে ফতঘাটে সালাম ন দিবি নি হঅ, ইদ্দে ফিতারা ন দিবি নি হঅ, কোরবানির চামড়া ন দিবি নি হঅ। খামোখা কিছু গরি ন ফাইল্লেও, আঁডিবার সমত ইতে ছায়া বেড়াই বেড়াই উঁরি দিবি নি হঅ। ইন আঁরার ইমাম শেরে বাংলা কেবলা কাবার আকিদা। এডিল্লা আকিদা লইয়েরে যাইত্তাইল্লে অলি অই গেইয়ে মনে গরিবা, অলি অই গেইয়ে, অলি। অলি এডে হোয়ালর লেখা তম ফইত্তো ন, অলি অই গেইয়ে। এডে নেককার মানুষ বউত বইস্যে। হন অলি অই গেইয়ে, ইবা হই ন ফারে। সারা জিন্দেগি ভর নবীরে ভালাবাসতে বাসতে অলি অই গেইয়ে দে, ইবা হই ন ফারে, অলি অই গেইয়ে দে। নবীর দরুদ শরীফ ফরি ফরি অলি অইত্তারে। নবীর প্রেম ভালাবাসা দি অলি অইত্তারে। অলি আল্লাহর সোহবত যাইয়েরে অলি অইত্তারে। ইন তো অলিও নাই। সাই ওয়াবি অলে গোডা দুনিয়াত যেগিন ওয়াবি ফারা আছে, উগ্গা মাজার আছে না? বরঞ্চ আঁরারে মাজার পূজারি হয়। আঁরারে কি হয়? আচ্ছা, দুরুয়া মাইত্তো না, আঁরারে কি হয়? তা আঁরা পূজা গরি নাকি? তে ওয়াবি অলর গালেদি পূজা শব্দ কা বাইর অয়? এক্কানা পূজা শব্দ কা বাইর অয়? ওই বাঁশখালী, এই সরকানাই মুলই আইছিল, মুফতি আইছিল, বাড়ি সরকানাই ফটিয়ে। আর বাঁশখালী বৈলছড়ি, বরইতলির মোত্তর বড় সিদ্দিকীর এমএলএ। এই দুনোজনে মিলি বাঁশখালী উড়াই ফেলা। در حقیقت بات ہوزہ فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। খান বাহাদুর বদি আহমদ, খান বাহাদুর বদি আহমদ সাব, ইবা এমএলএ আছিল। ওই মেয়র মাহমুদুল ইসলামর বাপ। ইবা হদ্দে, আঁরা বাঙাল দে, তোরা মুলই অলর গালদি যেন মনে হয় এন হঅ। আঁরার বাপদাদা 14 গুষ্টি ফাতিয়া গইজ্জে, তোঁয়ারা আইয়েরে পূজা পূজা গরর। তে আঁরা তো বাঙাল। উগ্গা মুলই সাব হইত ফারিবা নি? হদ্দে, মুলই ইবা হন? হদ্দে ইবা আর হন, ইবা শেরে বাংলা আরে। ইবা শেরে বাংলা আরে। ফারিবা নি হইত? ফাইজ্জুম, ফাইজ্জুম। ওয়াবি অল তো এডে গেড়ি বছরত খাইল, ফাইজ্জুম। এনো ব্রিজ দুয়ো দুই মিক্কাত্তু নাইলে এক্কুরে। ডুস খাইলে হইত তাই, হুন্ন তাইবে, হুন্ন যাইবো। ঠিক না বেঠিক? এক্কুরে নন বাইজ্জে বুঝি তে হুন্ন সরস, হুন্ন নিরুষ। নার গোড়াতুল্লাহ এক্কুরে। আচ্ছা না, হতা আচ্ছা। হতা অইলে এই দে বিশিদবারে বৈলছড়ি স্কুলর মাঠর মাঝে মোনাজারা। এই বিষয়র উঅর, ফাতিহা দরুদর উঅর। আইবে তো হতা আইস্যুম। আইবে তো আইস্যুম। আই শেরে বাংলারে দঅত দি ফেলে, দি ফেলে এই দঅত। বুধবার দিন রাতিয়া এমএলএ মানুষ তো, বাঁশখালীর মাঝে রক্ত হইয়ে দিবে, জানা দে ন না? হদ্দে আজিয়া রাতিয়া তোরা একদল ওয়াবিও, একদল সুন্নিও। আঁরে এক্কানা বুঝো চাই, খালি তোরা ফারিবি নে ন ফারিবি, শেরে বাংলার লয় আঁই কিনি চাই, মোনাজারা গর তোরা তোরা। ওয়াবি সুন্নি মোনাজারা গর। ইতারারে একদল সুন্নি বানাই দি দেরি। আরে মোনাজারা গত্তে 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 কিছুক্ষণ বাদে সুন্নি অল জিতি গিয়ে, ওয়াবি অল উডি গিয়ে। তে এমএলএ হদ্দে, আহা, খালি বাঁশখালীর মাঝে রক্ত ছড়া বইবো দেরি। হদ্দে কিয়া? হদ্দে খানিক্ষণল্লাই সুন্নি অইয়ে দে ইতার লয় ন ফারর। আজীবনর সুন্নি শেরে বাংলার লয় ফারিবি নে? ইন এন এন মানুষ আছিল। আইজকাল মেম্বার হঅ, চেয়ারম্যান হঅ। হনিক্কা এডিল্লা সিরিয়াসলি থিয়াইয়েরে, হক নাহক ফরক ন গরে। তুঁইও ভালা, আঁইও ভালা, আঁত্তু ভুট লা দে। তুঁইও ভালা, আঁইও ভালা, আঁত্তু ভুট লা দে। আঁরার হুব্বা চৌধুরী দেইক্কিলাম দে, 10-12আন মসজিদরে এক গরি, স্কুলর মাঠত হদ্দে ঈদর নমাজ ফইজ্জুম দে আঁরা। মসজিদে মসজিদে ঈদর নমাজ ফরন হদ্দে মকরু। ঝড় ফরিলে ফরিত ফারিবে দে, ওজুত থাকিলে ফরিত ফারিবে দে। এনে মসজিদত ঈদর নমাজ ফরনান মকরু। আঁই বড় বড় আলেমত্তুন নি, সুতরাং আঁরা 20-30খান মসজিদ এক্কানত অই, চলো আঁরা স্কুলর মাঠত, রানিহাটির স্কুলর মাঠত আঁরা জুমা ঈদর নমাজ ফইজ্জুম। দেইক্কো নি, উগ্গা চেয়ারম্যান অইলেও ইবার ভিতরে কি স্পিরিট? আঁরা তখন দেইক্কি দি, বড় বড় আলেম অল এডে গেইয়্যে। আরে মানুষ আইয়্যে দে চারিমিক্কাত্তুন। নারায়ে তকবির দিয়েরে। উন্দারা দি, ও আইসক্রিম বিয়ারির উন্দারা কদুন আছে। এই আইসক্রিম বিয়ারির উন্দারা দি না, ঈদ উল ফিতর জিন্দাবাদ। তো ইন দ্বারায় আলোকিত নই। এই এডিল্যা রসুল আইস্তো দে সাহাবা অল লইয়েরে, ধরো ওয়াইবে বন্ধ গরো না। এডিল্যা আইস্তো দে রসুল সাহাবা অল লইয়েরে, ফাত্তরর উঅর ধরি ধরি, কাফেরর মাইয়াফোয়া মরতফোয়া বেগ্গুন চাই থাইকতো। মুসলমান অলর সৌন্দর্য দেখি, يدخلون أفواجا, দলে দলে কলমা ফড়ি দিতো, বড় গরি হঅ, সুবহানাল্লাহ। উম্মি মানুষ অইলেও 12-13 মসজিদর একখানত গরি, বড় স্কুলর মাঠত, কলেজর মাঠত এদিন নমাজ ফড়াইয়ে। আইজকাল আছে নাই? মানে মসজিদে মসজিদে ইমাম অলে ফড়াইয়েরে যারগই, মসজিদে মসজিদে ফড়াইয়েরে যারগই। এদিন নমাজ মসজিদত ফড়ানন মকরুহ লেইক্কে, বেলা ওজর। ঝড় বৃষ্টির কারণে মসজিদত ফইত্তো কইয়ে দে। নইলে মাঠত ফইত্তো কইয়ে। দেইক্কো নি? এই বুড়ো বুড়ি অলে কি সুন্দর হতা। ফারত হইতো। আইজকাল নাই। আইজকাল বেগ্গুন ডর। বেগ্গুন ডর। মুলইও মনে গরে দে আঁই গেলে আঁরে কেন খুতবা ফইত্তো দিতো ন ফাল্লার। আঁই হবি হবি দে আঁই গেলে আঁরে কেন কিয়াম মিলাদ দিতো দিতো ন ফাল্লার। নিজে নিজে ডর বেগ্গুন। শরীয়তর ফতোয়া তো অইন্য বর নাই। হ্যাঁ। হুজুর, রসুলে পাক সাহেবে লাওলাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিত ফারন, ঈর্ষা গরন, ইয়ান তকদিরর ফয়সালা। যারা রুহর জগতর নবীর লগে ফরিচয় গইজ্জে, ইতারা নবীরে ভালোবাইস্যে, যারা রুহর জগতর নবীরে হিংসা গইজ্জে, ইতারা দুনিয়াত আইয়েরে এখতেলাফ গরিবো, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, দরুদ হডে ফাইলে, উরুস হডে ফাইলে, ফাতিহা হডে ফাইলে, চাইরদিনা চাল্লিশা হডে ফাইলে, ইন হইবো দে হন, ওই যারা হইলে যে রসুলুল্লাহ ফরিচয় গরি ন ফারে। তে অনরা বেগ্গুন বড় হইলে, অনরা বড় হইলে। ফরিচয়র পর্ব শেষ। ফরিচয় ফুরইয়ে। রুহ হুজুরর উগ্গান আছে। হঠাৎ গরি আরেকখান রুহ আইয়েরে বলে, এই স্পিকার দুনুয়া যেডিল্যা, এডিল্যা বরাবর গরি থিয়াইয়ে। এনে। ইতারা বেগ্গুন খাতারত আছে। হদে কিরে, কিরে? এতক্ষণ রুহ দেইক্কিলাম দে একখান। ইয়া দেখিদ্দি দুইয়ান। চাইর অইয়ে। চাইরে আগর রুহ মোবারক ইয়ান ইতারা চিনের। ইয়ানে নোয়া যিয়ান আইয়েরে থিয়াইয়ে ডাগদি। ইয়ানর ফিছদি ইয়ান দি ধরিয়েরে এক খাতার, দুই খাতার, তিন খাতার, চাইর খাতার ফিছে নামাই দিল। ইয়ান আবার আইয়েরে ডাগদি থিয়াই। এভাবে তিনবার নামাই, তিনবার আইয়েরে থিয়াই। হদে ওয়া কিরে, তোঁয়ারে আঁই তিনবার ধর নামাই দিলাম চাইর খাতার ফিছে, তুঁই বারবার আঁর ডাগদি আইয়েরে থিয়ো দে কিল্লাই? এত বলে আদ্দো নোয়ান জোর গরি, জবান ছুটি গেইয়ে, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। হুজুর, আঁই ইচ্ছে গরি অনর ফাশদি থিয়াই দি ন। বেয়াদবির নিয়তে অনর ফাশদি থিয়াই দি ন। লামকানর খুদা আঁরে অর্ডার গইজ্জে যে অনর ফাশদি আইয়েরে, অনর লয় বাজিয়েরে থিয়াইবাল্লাই। তাইলে রুহর জগতত হুজুর গাউসে পাক ইবা নবীরে চিনে না ন চিনে? তাইলে এডে আদব গইজ্জে না ন গরে? আদব গরনর কারণে নবী বলে দোয়া মেলি দিয়ে হদে আইয়ো, আঁর সিনার লয় এক্কিনি বাজো, তোঁয়াত্তে ক্ষমতা আছে আঁর ডাগদি থিয়াইবাল্লাই। কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। তুঁই ইমাম অলি আল্লাহ অলর, আর আঁই নবী অলর ইমাম। সুতরাং দুনুয়া ইমামরে আজিয়া কোটি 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 রুহর জগতরে ফরিচয় গরাই দিবাল্লাই খোদায় আঁর ডাগদি আইয়েরে তোঁয়ারে থিয়া গইত্তো কইয়ে দে। হদে বা, আঁই তোঁয়ারে নামাই দিয়ি দে, এডে এক্কান হেকমত আছে। হদে হুজুর, কি হেকমত? হদে বা, তইলে উনো, আঁই হইতি থাকি, আঁই দুনিয়াত যাইয়ুম। এই চ, রুহর জগতত থাকতে দুনিয়াত কিরবি নবী হই ফেলার। সুবহানাল্লাহ কও না। আচ্ছা, যিবা রুহর জগতত থাকতে দুনিয়ার কথা হইত ফারে, ইবা দুনিয়াত আইয়েরে কবরর কথা হই ন ফারে? হদে ভাই, দুনিয়াত যাইয়ুম। দেইক্কুম দে বেগ্গুন খোদার বিরুদ্ধে, যে খোদায় এত সুন্দর শরীর দিয়ে, চোখ দিয়ে, কান দিয়ে, জিব্বা দিয়ে, এত সুন্দর এক্কান বডি দিয়ে, ওই খোদারে বেগ্গুন ভুলি গিয়ে গই। কে গাছ পূজা গরিবো, কে বাঁশ পূজা গরিবো, কে ফাত্তর পূজা গরিবো, কে সূর্য পূজা গরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হর, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা ফাতা পূজা গরিবো। তখন ওই সাহস গরি একজন নামি যাইয়ুম দে মাডত, উগ্গুয়া খোদার ফরিচয় দিবার লাই। ফরিচয় দিতে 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 আঁরে বউত নির্যাতন গরিবো। আঁরে নামাজ ফইত্তাম গেলে উডর বারাল তুলি দি নিয়া জাম গরি দিবো। আঁরে ফিছদিত্তুন ফাত্তর মারিবো। ডঁর ডঁর গাত গরি এডে কেঁডা দিয়েরিবো। ওরে আঁই যুদ্ধর ময়দানত গেলে ফেডর ভুকে ফাত্তর বাইন্দুম। এডিল্লা হষ্ট স্বীকার গইত্তে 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 আঁর 63 বছর হায়াত আঁই দুনিয়াত থাইক্কুম। এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। আঁই মক্কা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মদিনা শরীফ মুসলমানর দখলত দি ফেলাইয়ুম, মিনা, মুজদালিফা, আরাফা, ওরে আঁই বেগ্গিন মুসলমানর দখলত দি ফেলাইয়ুম, মুজদালিফা বেগ্গিন মুসলমানর দখলত দিয়ুম, সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দি, 63 বছর হায়াত অইলে আঁই আস্তে গরি দুনিয়াত্তুন ফর্দা অই যাইয়ুম। সুবহানাল্লাহ। রুহর জগতত থাকতে দুনিয়ার বেগ্গিন নবী হই ফেলাইত ফারে। বড় গরি হঅ সুবহানাল্লাহ। তই হদে আঁই যেত্তে দুনিয়াত্তুন যাইয়ুম বই, তখন 30 বছর ফইয্যন্ত ইসলাম বড় সুন্দর চলিবো। আঁই যেভাবে দিয়েছি, এইভাবে ইসলাম সুন্দর চলিবো 30 বছর। সিদ্দিক আকবরর জমানা, ফারুক আজমর জমানা, ওসমান জিন্নুরাইনর জমানা, মাওলা আলী শেরে খোদার জমানা ফইয্যন্ত সুন্দর ইসলাম চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরামে ধরিবো, গুনে ধরিবো। গুনে যেন গাছরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলায়, এডিল্লা ইসলামরে বেরামে ধরিয়েরে ইসলামরে হাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইবো। এনকি 400 বছরর মাথাত যাইয়েরে ইসলাম মক্কা শরীফত্তুন আরা গরি বারি যিবো গই, মদিনা শরীফত্তুন আরা গরি বারি যিবো গই, বারিয়েরে ইরাকর জমিনত যাইবো, ইরাকর গলি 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 গিয়ে আঁড়িবো দে, এন উগ্গুয়া ব্যক্তি হনো ফাইয়ুম না। আঁরা আঁট্টু হাই ফরি যাইবার টাইম অইয়ে দে, আঁরা ইসলাম আঁট্টু হাই জমিনত ফরি যাইবার টাইম অইয়ে দে। এদ্দুরত আঁরারে আবার তুলি দিবার লাই, আঁরারে আবার জিন্দা গরি দিবার লাই উগ্গুয়া মানুষ ফাইয়ুম না। যেত্তে বলে তোয়াইবো, তোয়াতে তোয়াতে আতিক্কা গিলান শহরর মইধ্যে ওরে রমজান শরীফর ফইল্লার রাতিয়া আঁর খোদায় তোঁয়ারে আবু মুসা সালে জঙ্গির ঘরদি, উম্মুল খায়র ফাতেমার ঘরদি, রমজানর ফইল্লার তারিখে তোঁয়ারে গিলান শহরত যেতে ফাটাই দিবো। তুঁই বলে যাই মাত্তর এ মার দুধ হাইয়েরে রোজা রাখি দিবা দে, আজইন্নে আবার মার দুধ দিয়েরে ইফতার গরিবা। এডিল্লা 30 দিন 30 রোজা মার দুধ দি রাখিবা, মার দুধ হাইয়েরে সেহরি অইবো দে মার দুধ, ইফতার গরিবা দে মার দুধ দি। তোঁয়ার এই 30 দিনর জিন্দা কেরামত দেখি মানুষ আশ্চর্য অইবো দে, লেদা বাছা কেনে রোজা ফালন গরে, মার দুধ হাইয়েরে সেহরি, মার দুধ দিয়েরে ইফতার। তোঁয়ার এই জিন্দা কেরামত দেখি লক্ষ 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 ইহুদি নাসারা মুসলমান অই যাইবো গই, বড় গরি হঅ সুবহানাল্লাহ। তার মানে তুঁই দুনিয়াত যনর ফোঁয়ারে ফোঁয়ারে ইসলাম জিন্দা অই যাইবো গই। মরি গিয়ে দে ইসলাম ইন কি অই যাইবো গই? এতাল্লাই আঁই তোঁয়ার নাম দিম দে মহিউদ্দিন। তোঁয়ার নাম দিম দে কি? মহিউদ্দিন। আর এডে রুহর জগতত তোঁয়ার নাম অইয়ে দে মহিউদ্দিন। আর দুনিয়ার মইধ্যে গেলে তোঁয়ার নাম অইবো দে আব্দুল কাদের। দুনিয়াত গেলে তোঁয়ার নাম কি অইবো? আর এডে এই জগতর মাঝে তুঁই মহিউদ্দিন। বড় গরি হঅ সুবহানাল্লাহ। ইন বড় আধ্যাত্মিক জগতর হতা। ইন এক্কানা কিতাব তোয়াইলে ফাইতা ন। ইন হউগ্গো কিতাবর এক্কানত গরি, অলি আল্লার নজর অইলে ইন বেগ্গিন গুছাইত ফারে, নইলে সহজে গুছাইত ন ফারে। ওয়াবি অলে ইন জীবনত হইবো না? হইয়ে না কোনোদিন? খালি হইবো দে, নামাজ ফরো, রোজা রাখো, কষ্ট গরি ঢিলা গরো। ইন ছাড়া ইন কোনোদিন হইতো ন হবে। ইন হইলে মাইনষর মরা রুহ জিন্দা অয়। কি হইতাম চাইরুনো? তই বা, আঁই তোঁয়ারে তাল্লাই চাইর কাতার ফিছে নামাই দি দিনু। আঁই দুনিয়াত্তুন আই ফেলাইলে, 700 বছর ফরে তোঁয়ারে যাইতাম হই দিবা। চাইর কাতার ফিছে নামাই দি দিনু। আঁই দুনিয়াত্তুন আই ফেলাইলে, 700 বছর ফরে তোঁয়ারে দুনিয়াত যাইতাম হই দিবা। সুবহানাল্লাহ। আচ্ছা হুজুর, আঁই মানি লই। আঁর দ্বারা ইসলাম জিন্দা অইবো। হদ্দে, আঁই মানি লই হুজুর। তো ইসলাম আঁর দ্বারা জিন্দা অইলে ইসলামর ফায়দা অইবো। হদ্দে, হুজুর, আঁর কি ফায়দা অইবো? আঁই তো কি সুন্দর এক্কান পজিশন ফাই। সৈয়দুল কাউনাইন, ইমামুল আম্বিয়া, নুরুন নবীর ফাশে এক্কান জাগা ফাই। হুজুর, আঁই এদ্দুর ফিছে গেলে গই, আর হত জাগা ইয়ান ফাইয়ুম? অনে আঁরে ওয়াদা দিয়ো, আর হনো সমত এডিল্লা ঢাক দি আনিবা বুলি ওয়াদা দিয়ো। তইলে আঁই চাইর কাতার ন, প্রয়োজনে আষ্ট কাতার ফিছে দি যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। অলি আল্লাহ অলে খুঁজি খুঁজি লই ফেলিজ্জে নি বেক্কিন। হদ্দে বা তইলে শুনো, এন এক্কান নিরঞ্জন জাগাত আঁই যাইয়ুম দে, এডে শুধু তোঁয়ারে নিয়ুম দে, এডে আর কিয়ারে নিতাম ন। হুজুর, জাগা ইয়ানর নাম হঅ। হদ্দে আঁই যেত্তে দুনিয়াত যাইয়ুম, আঁই ইসলাম প্রচার গইত্তে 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 গইত্তে, আঁরে মারিবো দে, আঁরে রক্তাক্ত গরি দিবো, মক্কাবাসী অলে হষ্ট দিবো। আঁই শেষ প্রান্তে মক্কা ছাড়িয়েরে তাইফর জবিনত যাইয়ুম, ইসলাম প্রচার গরিবার লাই। এডেও আঁরে মারিয়েরে বেহুঁশ গরি দিবো, রক্তাক্ত গরি দিবো। তাইফর জবিনত্তুন মাইরধর হাইয়েরে গভীর রাতি আঁই যাইয়ুম। আইয়েরে বন্ধু বান্ধব থাকিবো দুই চাইরজন, ইতারারে আঁই ঘর দুয়ারে যাইতো গই হইয়ুম, তোঁয়ারা ঘরত যঅ গই, আঁই হডে যাইয়ুম? আঁই ঘর উদ্দা চাইলেও আঁধার, বাআদি চাইলেও আঁধার। আঁর ঘরদি আঁর বিবি খদিজা দুনিয়াত্তুন গেইয়ে গই। আঁই ঘর উদ্দা চাই ন ফারির, বাআদি গেলে আঁর চাচা আবু তালেব গেইয়ে গই, বাআদি চাই ন ফারির। সুতরাং আঁই আজিয়া আল্লার ঘরর চৌঠ ধরিয়েরে, আল্লার ঘরর লয় আঁর গাল্লান বাজাই দিয়েরে, বেড়া বেড়া হাইন্দুম দে। আল্লাহ, তুই আঁর হদিক্কিন ফরীক্ষা লবি হঅ। তোর ফরীক্ষা বেক্কিন দিবার লাই রাজি আছি। বড় গরি হঅ, সুবহানাল্লাহ। জিন্দাবাদ। আঁই হাইন্দুম। যখন আঁই আল্লার ঘর ধরিয়েরে হাইন্দুম, এই যে আজি সাব অলে আল্লার ঘরত চৌঠ তাদ্দে, ইয়ান সুন্নতে রসুল, মেরাজর রাতিয়া বলে নবী তার দিয়েরে হাইন্দিল। এই আল্লার ঘরত চৌঠ তার দিয়েরে হাঁদো। হদ্দে আঁই যেত্তে আল্লার ঘরত চৌঠ ধরি হাইন্দুম, আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। দেইক্কো নি, রুহর জগতত থাই নবী বেগ্গিন হই ফেলার। আল্লাত্তে রহমতর দরিয়ার জোয়ার আই যাইবো গই। আল্লায় তখন জিবরিলরে ডাক দি হইবো দে, জিবরিল, যা আসমানি জগৎ সাজাই ফেলা, অর্ডার দে, আসমানি জগৎ সাজাই ফেলা। আসমানি জগৎ সাজাই ফেলাইবো। জগৎ সাজাইয়েরে নবী অলরে আসমানর দুয়ারে দুয়ারে স্টেজ গরি দিবো। এবেলা ও জিবরিল বেহেস্তত যা, এত্তুন বোরাক লবি, এত্তুন ফোশাক লবি, যাইয়েরে আঁর বন্ধুরে গোসল দিয়াবি, গোসল দিয়াইয়েরে ফোশাক ফিনাবি, ফোশাক ফিনাইয়েরে আঁর বন্ধুরে বায়তুল মুকাদ্দাসদি ঘুরাইয়েরে ইমামতি, নবী অলর আগদি ইমামতি গরাবি। ইন বেগ্গিন শেষ অইলে আসমানি জগতত লইয়া যাবি। আস্তে আস্তে যিয়ানদি আইলি বোরাক আর আইস্তো ন, যিয়ানদি আইলি জিবরিল আর আইস্তো ন। ইত্তুন আল্লায় উগ্গা রফরফ ফাটাইবো আঁরে নিবাল্লাই খোদার আরশত। ওয়াই তোঁয়ারে ওয়াদা দিলাম দে, যেডে জিবরিল যাইতো ন, যেডে বোরাক যাইতো ন, এডে যে রফরফ যাইবো দে, ওই রফরফর পোস্ট ইয়ান আঁই খোদারে হইয়ুম দে, তুঁই আব্দুল কাদেররে দিবাল্লাই। তুঁই এদিন্না রফরফ বনিবে, তুঁই আঁরে লইয়েরে খোদার আরশত যাইবে। আঁই হোয়ালর চোখ দিয়েরে খোদা চাইয়ুম, তোঁয়ারে রুহর জগতর বেলায়েতর চোখ দিয়েরে খোদা দেখাইয়ুম। এদিন তুঁই আঁর লই উঁয়ারাত থাইবে। এবেলা খুশি অইয়ো না? হদ্দে হুজুর, আষ্ট কাতার ফিছে যাইতে হইলেও যাইয়ুম। এই পজিশন আঁই যদি ফাইদ্দে অই, খোদা চাইবাল্লাই যাইবাল্লাই অনর উঁয়ারে, আঁই আষ্ট কাতার ফিছে যাইতে হইলে আর ফেরেশান অইতাম ন। সুবহানাল্লাহ না। আঁই কি হইতাম চাইলাম, আবাজান খেয়াল গরো, ঠিক আঁর নবী বলে, আঁর রসুল, এবেলা দুনিয়াত আইয়নর ফরে, আইজো গাউছে পাক রুহর জগতত দুনিয়াত আইয়নর ফরে, আঁর রসুল যেদিন্নে মেরাজ শরীফত যার, এদিন্নে ওই রফরফর ইয়ত যেত্তে ফুঁইছ্যি, লম্বা ওয়াকিয়া, রফরফর ফিডির উঅর বইস্যি, আস্তে গরি রফরফে মিক্কে যার গই দি, ক্ষমতা, পাওয়ার হদিক্কিন। হদ্দে এব্বারে মাত বললাই। হুজুরে হদ্দে, রফরফ ইবে এডিল্যা টানা টানের কো, হডে যার গই হইতো ন ফারি, ডরানা লাগের, গুরো গুরো, ডরানা লাগের। এন হইতে নবীয়ে আতিক্কা বলে উগ্গা ডাক দিয়ে, উদনু মিন্নি, উদনু মিন্নি। আওয়াজ ইবে বলে সিদ্দিক আকবরর। কিরে, কিরে? আঁর সিদ্দিক আকবর হত্তুন এডে? সিদ্দিক আকবরর কণ্ঠ উইন্যা মাত্তর বলে নবীত্তে ডর ভাঙি গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। আসলে এডে সিদ্দিক আকবর গেইয়ে দে ন। সিদ্দিক আকবর নবীরে ভালোবাসতে বাসতে, ভালোবাসতে বাসতে আল্লায়ও সিদ্দিকরে ভালোবাসি ফেলাইয়ে দে। সিদ্দিক আকবরর কণ্ঠ খোদার কুদরতর কণ্ঠ বনি গেইয়ে দে। যারা নবীরে ভালোবাসে, আল্লাহ ইবারে ভালোবাসে। মুলই বউত আছে, বেগ্গুন শেরে বাংলা অইত ফারিবো না? মুলই বউত আছে, বেগ্গুন আনোয়ারার কৃতি সন্তান। মুফতি নঈমী সাব অইত ফারিবো না? কিয়া? জিন্দেগি নবী নবী হরি হাডাই ফেলাইয়ে দে। মুলই বউত। আশেকে রসুল তোয়াইলে বউত ফাইতা ন। আশেকে রসুল তোয়াইলে হাজারত দুগো ফাইবা দে। মুলই বউত। এতাল্লাই যিন নবীর আশেক, ইন নবীর হাছে গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। রফরফ ইবে যার গই, নবীত্তে ডর ভাঙ্গি, সিদ্দিক আকবর আওয়াজ উইন্যে দে। এনে বলে, যাতে যাতে এন এক্কান সুন্দর স্টেজর গোড়াত গেইয়ে দে, স্টেজ ইয়ান সুন্দর দে, চোখ দিলে চোখ থাকে, চোখ হনো মিক্কা ন লরে। ইয়ান আল্লাহ, মাহবুব নবী আইবো দে, আসল মাঝে স্টেজ সাজাইয়ে দে, স্টেজ, বড় গরি হঅ সুবহানাল্লাহ। খেয়াল গরো, হদ্দে ইয়ানদি যেত্তে ফুঁইছ্যে গই, রফরফ ইবে আস্তে গরি গর্দান উঅর তলদি বাজাই দিয়ে। হদ্দে কিয়া? হদ্দে এই স্টেজ ইয়ান তো আঁল্লাই ন, আঁর মুনিবুল্লাই, আঁর মুনিব উডিবো দে ইয়ানত আঁই কেন উইট্টুম? অবু বেয়াদবি অইবো, আঁই উইট্টাম ন। সুবহানাল্লাহ হঅ না। আইজকাল বউত ফিরত্তু বউত মুরিদ আছে, কিন্তু ফিরর সম্মান ইয়ান নাই। ফির উডিবার আগে মুরিদ উডিয়েরে স্টেজ ফুরাইতে অয়, ঠিক না বেঠিক হঅ? আর মুলই ফাইলে কিনকিনি মারে। আমি যাবি, ইয়ান আঁরার জাগা। এনে কিনকিনি মারে মুলই ফাইলে। তাহলে হইদ্দে, গাউছে পাকর শিক্ষা লঅ। স্টেজ ইয়ান আঁর মুনিবুল্লাই, ইয়ান আঁল্লাই ন, আঁই উইট্টাম ন রে। আঁই তলদি গর্দানা বাজাই দিম। স্টেজর তলে বলে আস্তে গরি গর্দানা বাজাই দি। আঁর রসুল বলে এক্কান কদম স্টেজর রাইক্কি, আর এক্কান কদম আইজো গাউস পাকর গর্দন শরীফর উঅর আছে, অর্থাৎ রফরফর গর্দন শরীফর উঅর আছে। এন সমত রসুল উইঠি গিয়ে গই কিল্লাই, পা মোবারকত্তুন জুতা মোবারক খুলি ফেলাই ফেলাই। আতিক্কে ডাক দিয়ে দে, উঅরত্তুন উগ্গা আওয়াজ আইস্যে, বন্ধু রে, বন্ধু, আজিয়া অনর পা মোবারকত্তুন জুতা মোবারক ন খুইল্লুন। ও বন্ধু, আঁই খোদাত্তে মনে হদ্দে, আঁর বন্ধুর জুতার ছায়া দিয়েরে আরশরে দামি বানাইবাল্লাই। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے۔ সরকার আলা হযরত, ইবা কি নিয়ামত আছিল আঁরাল্লাই দেইক্কোনি। আল্লাহর পেয়ারা রসুলে হন্নান দি ফোঁছিলে, হডিল্যা শান বয়ান গরিবো। ইয়ান সরকার আলা হযরত বয়ান গরি ফেলি। ارے جس کا سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا ہمارا نبی۔ সুবহানাল্লাহ। খোদা, আচ্ছা খোদা, আঁরা জুতা লই আইস্তো হইতে লাইগ্গুন দে। তো সৈয়দনা মুসা কলিমুল্লাহ জুতা লইয়েরে তুর ফারত গেইল। অনে উগ্গা গেটগেটি দিলে। فاخلع نعليك يا موسى। ও মুসা, জুতা খুয়াই ফেলো। ইয়ান ওয়াদি মুকাদ্দাসা। তুলি দও, তুলি দও। তোঁয়ারার মাহফিলে ডিস্টার্ব গরিবে। হতা লড়িছে কি? আ খোদা, মুসা কলিমুল্লাহ জলিল কদর পয়গম্বর। ইবা জুতা লইয়েরে তুর ফারত আইস্যে, অনে উগ্গা গেটগেটি দিয়ো। অ মুসা, জুতা খুয়াই ফেলো। ইন লইয়েরে তুর ফারত আইলে, আঁই তোঁয়ারে তৌরাত কিতাব দিতাম ন। স্পষ্ট গরি অনে হইয়ো, খোদা হইতো। তা আজিয়া আঁরা জুতা লইয়েরে আরশত আইস্তো হইতে লাইগ্গুন দে। হদ্দে বন্ধু, মুসা কলিমুল্লাহ জুতা যিন ঠেঙ্গত দিয়ে, ইন বানাই দে দুনিয়ার কারিগরে, ইন লইয়েরে যেত্তে দুনিয়াত আইট্টি, তলদি উঁড়র গু বাইজ্জে, ছঅলর গু বাইজ্জে, নাফাক অইয়ে দে হইলাম দে বন্ধু। আর আঁর বন্ধুরে যে সমস্ত জুতা মোবারক আজিয়া ফরিধান গরা গেইয়ে, ইন দুনিয়ায় ন দেখে, ইন বেহেস্তি জুতা। বেহেস্তত্তুন আঁর বন্ধুরে ফরিধান গরা গেইয়ে দে মেরাজর রাতিয়া। আঁর বন্ধুরে ফোশাক ফিন্দাই দিয়ে দে, ইবা মেরাজর ফোশাক, ইবা বেহেস্তি ফোশাক, জুতা মোবারক ইন বেহেস্তি। আঁর বন্ধুর গিন, এতাল্লাই বেহেস্তি জুতার ছায়া আরশত ফেলাইতাম হইদ্দে বন্ধু, বড় গরি হ, সুবহানাল্লাহ। ইবা খোদার হডিল্যা বন্ধু আছিল। এন হইতে বলে হুজুরে আরেক্কান পা মোবারক স্টেজত তুইল্লি। রফরফে হদ্দে, এলা বুতর মিক্কা গলির গই। স্টেজর তলদি বুতর মিক্কা গলির গই। হুজুর উডি গিয়ে স্টেজত। দেখিলাম দে, আঁই হাঁদর উঅর লইবার আগে এক ডইল্যা সুরত আছিল নবীত্তে। বোরাকর উঅর আছিল দে এত্তে। আঁই রফরফর হাঁদর লইয়ে সুরত আরেক ডইল্যা। যেত্তে আরশত উডি গেইয়ে গই, এত্তে নবীর সুরত আরেক ডইল্যা। অর্থাৎ রসুলত্তে এহন সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, শরীর মোবারক নাই। এবেলা দেখির দে নুরুন আলা নূর। এলা কি দেখির দে? জিবরিল আমিন بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ বড় গরি হ সুবহানাল্লাহ। এবেলা দেখি দে নূর। আর সুরত নাই, আত মোবারক নাই, পা মোবারক নাই, ঠেং মোবারক নাই, কিচ্ছু নাই। এলা আছে দে নূর। খোদায় চাইতে কি নূর? আরেক্কান নূর আইয়ের দে দেখির, দুইয়ান নূর এডিল্যা মুখোমুখি অদ্দে দেখির, মুখোমুখি অদ্দে আঁই দেখির, স্টেজর তলত আইয়েরে দেখির দিয়া, দুইয়ান নূর এডিল্যা মুখোমুখি মুখোমুখি অর, যেত্তে দূর হাঁছে আইস্যে, আতিক্কা ডাক দিয়ে দে কি? ثم دنا فتدلى فكان قاب قوسين أو أدنى। কোরআন শরীফে হদ্দে, কেন সুন্দর ঘটনা! আল্লাহর নবীর নূর এবং আল্লাহর নূর দুনোয়ান যেত্তে মুখামুখি অইয়্যে, কোরআন শরীফে হদ্দে, ثم دنا فتدلى فكان قاب قوسين أو أدنى। একবারে এক্কান নূর লই আরেক্কান নূর ঠাস গরি মিলি গিয়ে। বড় গরি হঅ সুবহানাল্লাহ। শায়েরে হদ্দে, عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گیا، واسطہ میں پردہ نہ تھی، نور علی نور، پاک اعلیٰ ذات ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے، نور علی نور۔ বড় গরি হঅ না সুবহানাল্লাহ। কোরআনর লই, হাদিসর লই, ঘটনার লই, শেরর লই, বেগ্গিনি মিল আছে না? শিরিকর ফতোয়া দইন্যা অইলে হড়ে গেল? ওয়া, নবীরে নূর হইলে শিরিক অয়? ইন্ডিয়াত্তুন আইস্যে দে নুরানি জর্দা হাইয়েরে গালরে বুলবুলির ফড়ির ডইল্যা গইজ্যে যাতে শিরিক ন? কিরে ওয়া, গাল ইয়ান লাল কা অইয়্যে? হদ্দে নুরানি চাড্ডা হাই দে চাড্ডা। নুরানি। আতাশ টুয়ো গুঁড়ো দিয়েরে টইন এক্কান ছাই দিয়ে, ইয়ান কি? হদ্দে ইয়ান নুরানি মাদ্রাসা। বাইনচোতর ভাইয়র। টইনর গাছ যদি নূর অয়, ইন্ডিয়াত্তুন হদুন আদা ফাতা আইস্যে দে যদি নূর অয়, নবী নূর ন? হত্তর কমবখত বালা দেহো নাই। তা তো অনরা মাঝে মধ্যে ইনুর মাইয়াফোয়া ঘর দুয়ার আনি বউ বানো। ফুসার লইলে হদ্দে আঁই তৈয়ব শাহ হুজুরর শাগরিদ, আঁই হালিশহর আবু সাব হুজুরর শাগরিদ, আঁই ফল্লার শাগরিদ, আঁই মাইজভান্ডারর শাগরিদ। আত্মীয়তা গরে দে ওয়াবির লই। নইলে কলমা আইস্তো ন গালদি। গু আইবো দে গু, দলা দলা গু আইবো। কলমা আইস্তো ন। বাছি বুছি হাইয়ো। ওবা, মুসলমানর ডুলাইবে, বাছি বুছি লঅ ন ফারিবো? হালত দিয়ো। ওবা, চা থাইলে বুড়ো বুড়ো দুয়ো তিন ইনের কিনে হাবো না। বানাই বানাই দিতো হইবো দে, মারে মা, হদ্দুর বয়স অইয়্যে, এক্কিনি এক্কিনি চা হাবো। ওবা, হতা খেয়াল গইজ্জো। মইগ্যা যেত্তে মাছ চাইতো যায়, ব্যাঙ ফাইলেও বরে, চেং ফাইলেও বরে, কেঁড়া ফাইলেও বরে, মাছ ফাইলেও, ইতার ঘর নাম মইগ্যা ডুলো। হঅ না, ইতার ঘর নাম কি ডুলো? মইগ্যা ডুলো। মুসলমানর ডুলো মইগ্যা ডুলো অইত ফাইত্তো ন। বাছি বুছি হঅন ফরিবো, বড় গরি হঅ সুবহানাল্লাহ। মুসলমানত্তু বাছি বুছি হঅন ফরিবো। ইনরে ইমানদার কেনে হঅ? ইনরে ইমানদার হইলে তো গুনাহ অইবো। এন্দু তো মাজারর দেইলে সালাম দে, ঠিক না বেঠিক? ওয়াবি অলে মাজার ভাঙ্গে দে ন অইলো? চিটাগাঙত ভাঙ্গি চা। অ বইন ফুত, লাল সুতা হারে হয় দে ইবি? ইকে হুজুর তোরা বেগ্গুন ওয়াবি দিয়ে ভাঙ্গো, তো চাই এডে ভাঙ। চাই এডে যাই এডে শাহ মোহসেন অলিয়ে কিনা হামলা গইত্তো। হুঁরি হুঁরি গলাই ফেলাইবো। শাহ মোহসেন অলিরে কুরিয়ার নিবার লাই গেইল গো। নাম ন হই দেরি বা, আল্লাহ বউত গোস্সা। শাহ মোহসেন অলিরে কুরি নিতো গেইস্যে দে। ইন্দি মুলই উগ্গো ফির সাব, আধা ফিরেরি। ইক্কে। তো এদিন রাতিয়ে ডিসিরে স্বপ্নত দেখাইয়ে শাহ মোহসেন অলি। যথাসময়ে ডিসি, হনকিয়া হইবার আগে ডাঙ্গা পুলিশ লইয়েরে আইয়ে। ওই ফার্টি ইবে যে তাইয়েরে মাজারত হামলা গরিবো, মাজার কুরি ফেলাইবো, এন সমত পুলিশে ঘেরাও গইজ্জে তারারে। তারার প্রধান হনে ইবেরে ধইজ্জে, নাম ন হইর। টিয়ে বেড়ে বেড়ে ফইল্যা 28 টুয়া মারি দিয়ে। কি জন্য তুমি মাজার পোড়ার জন্য আসছো? হদ্দে আমাকে স্বপ্নে দেখাইছে। হদ্দে তোমাকে মাজার কুরিবার জন্য স্বপ্ন দেখাইছে, আর আমাকে স্বপ্ন দেখাইছে যে তোমাকে ফিডাইবার জন্য। ইবার নাম শাহ মোহসেন অলি। আনোয়ারাবাসী হত ভাইগ্যিত্তে। 12 অলিয়ার এক অলিয়া, হযরত শাহ মোহসেন অলিয়া। অনরা বড় ডঁর ভাইগ্যিত্তে মানুষ। তো আঁই বুঝাইতাম চাইদ্দে, এই মাজার 12 অলিয়ার দেশ দে, আঁরা তো শতকরা 90 জন সুন্নি। এডে মাজারত হামলা গইল্লে দুনিয়া জ্বালাই ফেলাইয়ুম, ঠিক না বেঠিক? এডে ফারো দেড়ে বেগ্গুন ওয়াবি দে। ইন ঘুম গেইয়ে, ইন এত চেতন ন আছিল। আঁরারে সম্পূর্ণ চেতন গরি দিবো ইমাম শেরে বাংলা। ঠিক না বেঠিক? ইবার ধারাবাহিকতায় সুন্নি আলেম অলে সুন্নিয়ত প্রচার গইত্তো যাইয়েরে, আঁরার এডে মাজার ভাঙ্গন দূরর হতা, মাজারর ডেক চুরি গরি নের গই, মাজারর মইষ চুরি গরি নের গই, ইন হত লুটর, দেইক্কো নি? মাজার ভাঙ্গিতো গেইয়ে দে ন, লুট গইত্তো গেইয়ে দে। মসজিদ ভাঙ্গি দের ফাশদি। এডেও এডিক অইবো। এডেও দেইবা দে, তোঁয়ারা যদি ঘুমত থাকো, ন মাতি থাকো, মসজিদর ভিতর জুতা মারামারি গরিবো। এই জমিয়তুল ফালাহ একবার জালাল সাব হুজুর খতিব থাকতে জমিয়তুল ফালাহ জুতা মারামারি গইজ্জে, ঠিক না বেঠিক হঅ? এই বায়তুল মুকাররমত জুতা মারামারি গরের। যিনত্তে খোদার ঘরর ইজ্জত নাই, ইন ইমানদার অইত ফারিবো না? এডে আল্লামা তৈয়ব সাব হুজুর হাজির থাকে। একদিন নঈমী সাব হুজুর মাহফিল গরি 3টা বাজে জামিয়ার গেটত গিয়ে, দেখে তো মাঠর মাঝে আল্লামা তৈয়ব সাব হুজুর। ফিছদি দুঁর দিয়ে। এই মাঠে মাঠে গোডা মাঠ দুঁইজ্জে, হুজুর লঅ ন ফায়। 1977-ত, 1977-ত আঁই জামিয়াত ভর্তি অই। 77-র হতা হইতে ফাইত্তে ন। দাখিল ফাশ গইজ্জি 77-ত, জামিয়াত ভর্তি অই। তই গেরামর ফোয়া তো ভাঙ্গাচোরা মাদ্রাসাত ফইজ্জি। শহরর মাঝে জামিয়ার ডইল্যা সুন্দর মাদ্রাসা ন আছিল। তই যেত্তে তিন তলার মাঝে থাকি, এক্কেরে হত সুন্দর লাগের, গম লাগের। ফরায়েজ ফরির, ফরায়েজ। ফরায়েজ মানে অনরা ফরাস হঅ দে কিতাব ইবা। ইবা আল্লামা ফুরকান সাবে ফরাইতো। তো মারিবো দে হুজুরর ডরে ফরায়েজ ফরির, ইবা ঢুলি ঢুলি, ঢুলি ঢুলি। তো মনসুর নামে এক ফোয়া আছিল। ইবা স্ট্যান্ড গইত্তো, সমগ্র বাংলাদেশত এক নম্বরত স্ট্যান্ড গইত্তো। এখন জিদ্দা ইউনিভার্সিটির লেকচারার, বোধহয় রিটায়ার গিয়ে গই। ইবা হদ্দে, "ও কালাম, ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আইজো ফন্না ফরর দে হডিক্কে?" তার মানে এডে গোসলর ঘন্টা আছে, ভাতর ঘন্টা আছে, এসেম্বলির ঘন্টা আছে। ঘন্টা তো বেগ্গুন গিয়ে গই, তুঁই আইজো হডিক্কে ফন্না ফরর? তো দি দি দুঁর, জুতায় সডর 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 গরি গোসল গইত্তে দুঁর দি। নিচে ঘন্টির তলে গিয়ে, ঘন্টি বাজে দে গম্বুজর তলে। আব্দুল্লাহ ফারুকী সাব, আঁর উস্তাদ, ইবা আঁরার ক্লাস টিচার। ইবারে দেখি দে উত্তর দে তিন তলার মাঝে মোছ কাডের। হঠাৎ ইবা গম্বুজর তলে। আঁরে হদ্দে, "কালাম, ইয়ান বড় আদবর জাগা। এডে বেয়াদবি গরি আঁডিলি আলেম অইতো ন, জালেম অইবে দে। আর আদব গরি আঁডিলি আলেম অইবে। খবরদার, আর হনোদিন এডিল্যা ন মাইত্তো।" আঁই আস্তে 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 ফইরত গেই, গোসল গোসল গরি আইয়েরে দুয়া ভাত খাইয়েরে ক্লাস, এই যে মাথা তো ফইল ওরা। ক্লাসত গেলে, আব্দুল্লাহ ফারুকী সাব গেইয়ে। এক, দুই, তিন, চাইর, ফাঁচ, ছয়, হাজিরি ডাকের। আঁই আস্তে গরি ডাকি, এত ফোয়া হম আঁরা ওয়া। তা হদ্দে, "হুজুর, আঁর নাম কি?" হদ্দে, "তোর নাম কি আঁই কেনে জানি, তোর বাড়ি হডে?" আঁই হইদ্দে, "হুজুর, আঁর বাড়ি রাঙ্গুনিয়া।" তই তোর নাম কি? আঁই হইদ্দে, "হুজুর, অনে তার নাম ধরি ডাইক্কুন গম্বুজর তলে।" ঘটনা যেত্তে বেক্কিন হই, হুজুর আশ্চর্য অইয়েরে আঁরে হদ্দে, "ইক্কা স্টেজত আয়।" আজা গরি বুকুত লই বেড়াই ধরি এতুক্কু চুম দিল। হদ্দে, "ওরে তুই ভাইগ্যিত্তে ফোয়া। তুই আল্লামা সৈয়দ আহমদ শাহ সিরিকুটিরে দেইক্কস নি? ইবা আঁর সুরত আইস্যে দে এতল্লাই আঁইও ভাইগ্যিত্তে।" জামিয়া ইয়ান এডিল্যা। এডে ফান্ডাই গরি কেউ শান্তি ফাইতো ন এডে। ঢাকদি মাকদি স্লোগান দিয়েরে কেউ শান্তি ফাইতো ন। দুঁর ফেলে বিয়ান আল্লাহর অলির জাগা। সালাতুন ইয়া আইয়ুন আঁরার ওয়াজ আছিল হডে, হুজুরে গাউসে পাক রফরফে হদ্দে, আঁই স্টেজর ভিতর তাই চাই থাকি দে, দুইয়ান নূর দুই মিক্কাত্তুন আইয়েরে এক্কান এক্কান মিলি গেইয়ে, বড় গরি হঅ সুবহানাল্লাহ। সুবহানাল্লাহ। এলা চিনিত ন ফারির দে, হন্ডদি খোদার নূর, হন্ডদি রসুলর নূর, চিনিত ন ফারির, হন্নান নবীর নূর, হন্নান খোদার নূর। আঁত্তু চিনিবার ক্ষমতা নাই, হঠাৎ গরি চিনি ফেলাইলাম দে। আল্লাহ হয় দে ইবা, হয় দে বন্ধু, বন্ধু, ও বন্ধু। হয় দে অনে রফরফ বানাইয়েরে উগ্গা লই আইস্যো দে। ইবা অইছো, স্টেজর ভিতরে চোখ দুনুয়া ফাগাই বাদা বাদা চোখ দি আঁরা দুনোজনরে চাই রইয়ে। আইচ্ছা বন্ধু, ইবা হলে দুনিয়াত যাইয়েরে ইন বেগ্গিন হই ফেলাইবো নি? আঁরার রাজর হতা, ভেদর হতা, গোফন হতা, ইন হনে হই ফেলাইবো নি? ইবা বলে হল্লা নালায় হর দে, দেখি যেত্তে ন হই চাইজ্জুম না। وأطلعني على سر قديمي وقلدني وأعطاني سؤالي. يا سلام نور چشم، গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরে দে, এডে কসিদা ইউন আছে না নাই? এডে এত্তুন হই দিয়ো ন। ওই শের ইবা হই দিয়া। وأطلعني على سر قديم. ও খোদা, অনে অদ্দে অনর বন্ধু, গোফন যিন বেগ্গিন আঁর চোগর সামনে ওপেন গরি ফেলাইয়ো, ইন আঁই হই দিম। হয় দে বন্ধু ইয়া কেন? হই দে দিবে কেন? ন হয় দে তুন উগ্গা আনি ন ফারো না? হয় দে খোদা, উগ্গা মুলই লই উগ্গা তোলফা গেলে, ইবা ই 100 টিঁয়া ফায়। তই আঁর ওয়ারে যেত্তে ইবা রফরফ বনিয়েরে আইস্যি, এত বড় শাহিনশাহ দরবারত, ইবারে তোরা দি ফেলাইলে ইবা আর হঅর না, ইবারে কিছু দি ফেলঅ না চাই। নবী সুয়ারি গর দে খোদারে ইয়া। হয় দে বা, আঁর বন্ধু হয় দে তোঁয়ারে কিছু দিলে বলে তুঁই হইতা ন। তোঁয়াত্তে কি লাগের এক্কেনা হঅ চাই? হয় দে খোদা দিবা না, আঁত্তে যিয়ান লাগের ইয়ান দিবা না। হয় দে আঁর বন্ধু যেত্তে হই ফেলাইয়ে দিবার লাই, তইলে মনে গরো ফাশ অই গেইয়ে। সুবহানাল্লাহ হঅ না। নবী হই ফেলাইলে ইয়ান কি অই যাগই? দিয়ুম, কি লাগের হই ফেলঅ। হয় দে খোদা, তইলে আঁই এক্কান এক্কান সিরিয়াল গরি হইর, হঅ। ও খোদা, আঁই অনর নবীর উম্মত দুনিয়ার মইধ্যে বসবাস গরিবো দে। অনর নবীর উম্মত ইতারা দুই ভাগ অইবো, এক ভাগ অইবো দে আঁর মুরিদ, আর এক ভাগ অইবো দে আঁর ভক্ত। হদুন আঁর মুরিদ অইবো আর হদুন কি অইবো? হয় দে আঁর মুরিদ অইবো দে হন্নুন জানো নি? যিন কাদেরিয়া তরিকাত সবক ফালন গরে, কাদেরিয়া তরিকাত। ইন বেগ্গুন আঁর মুরিদ। এতাল্লাই শাহিনশাহ ইস্ত্রিগুড়ির ওলাদে জামিয়ার মাঠত বায়াত গরনর ফরে হয় দে, بھائیو، آپ لوگ آج سے حضور غوث پاک کے مرید بن گئے ہیں۔ তোঁয়ারা বেগ্গুন আজিয়াত্তুন গাউস পাকর মুরিদ। আঁর মুরিদ ন, আঁই সাবের সাবর মুরিদ ন, তাহের সাবর মুরিদ ন, তৈয়ব সাবর মুরিদ ন। তোঁয়ারা বেগ্গুন গাউস পাকর মুরিদ। কাদেরিয়া তরিকাত যারা সবক ফালন গরে, বেগ্গুন গাউস পাকর। সুবহানাল্লাহ। আর যারা অইন্য অইন্য তরিকার সবক ফালন গরে, মোজাদ্দেদি তরিকা আছে, বিভিন্ন তরিকা আছে। হয় দে ইতারা যারা সবক ফালন গরে, ইউন আঁরে মহব্বত গরিবো, এই আঁরে যিনে মহব্বত গরিবো, ইন অইবো দে আঁর ভক্ত। ইন আঁর কি? ভক্ত, আশেক। আল্লাহরে আঁর ভক্ত এবং আঁর আশেক, আঁর মুরিদ। দুনিয়াত বসবাস গইত্তো যাইয়েরে পেরেশানি পেরেশানি লাগের। ইয়ান হন ফারা? উত্তর হাজিগো, ফারার নাম নেই নি বা? টোনা গাজী বাড়ি, টোনা গাজীর বাড়ি। এই টোনা গাজীর বাড়ির যুবক যুবক ফোয়ালে আঁর সদর সাবরে ধইজ্জে। হয় দে বদ্দা, আল্লাহ এনরে ধন দৌলত দিয়ে, আঁরাত্তে আর বাড়ি ঘর ভালা ন লার, পেরেশান লাগে, আঁরা এক্কানা বনভোজন খাইয়ুম, ফিন্নিকে যাইয়ুম, আনন্দ ভ্রমণ গইজ্জুম। অনে আঁরারে দুইয়ান গাড়ির টিঁয়া দেও। সদর সাব হয় দে আঁরার অইলে ফারিলে ফোয়া, ইন যেত্তে এক্কানা যাইতো চারবো। আচ্ছা যা, তোরা চিন্তা ন গরিস, গাড়ি দুইয়ানর টিঁয়া আঁই তোরারে দিয়ুম। হই ফেলি। ইতারা আল্লাহ দিলে হাজি ফারি তৈয়ার। গাড়ি আই গিয়ে। এলা সাজি ফারি বেগ্গুন যারগই রাঙ্গামাটি, যারগই খাগড়াছড়ি। যেতে যাতে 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 রাঙ্গামাটি সাপছড়ির ফাআরর উঅরে উইট্টে গই গাড়ি। ওমা, হঠাৎ গরিয়েরে গাড়ি ব্রেক ফেল অই গিয়ে গই। ব্রেক ফেল অই যন মানে গাড়ির নিয়ন্ত্রণ হারাই ফেলাইবো। এহন গরি মারিলে গইজ্জেতে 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 4000 ফুট নিচে গেলে গই। গাড়ির ভুতরে আছে দে বেগ্গুন মরিয়েরে লাশ অই যাইবো গই। গাড়িও ভাঙ্গিয়েরে চুর চুর অই যাইবো গই। হদ্দে যেই মুহূর্তে গাড়ি ব্রেক ফেল অই গেইয়ে, এই মুহূর্তে ভক্ত অথবা মুরিদ যে হনো একজনে যদি হদ্দে অয়, আগে চিনি সৈয়দি ইয়া গৌসুল আজম দস্তগীর, এডিল্লা আট্টানি দিলে, ও খুদা, বাগদাদর জমিনত্তুন বেলায়েতর হাত দুনুয়ান মেলা মাইজ্জুম দে, আঁই গাড়িয়ানরে অদে অদে থিয়া গরাই ফেলাইয়ুম দে, সাম্মর মিক্কা যাইতাম দিতাম ন, কিয়ারে মরিবাল্লাই দিতাম ন। আল্লাহ তুঁই এ ক্ষমতান আঁরে দিবা নি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। এ ক্ষমতান আঁরে দিবা নি হঅ। দেইক্কো নি? হদ্দে আইচ্ছা বা তুঁই হই দিম, বড় সুন্দর লাইগ্যে। আরেক্কান সাম্মর মিক্কা যঅ। দে খুদা, আটলান্টিক মহাসাগরর মাঝে জাহাজ এক্কান গেইয়ে গই। যাইতে যাইতে সেকান্দরর জরিব ফার অই গেইয়ে গই। সেকান্দরর জরিব ফার অইলে এক আতে বলে ডাকে নি, এক আতে মানা গরে, এক আতে ডাকে, এক আতে মানা গরে। হদ্দে এডে এই সেকান্দরর জরিবর বাদি ফানি দিয়ে, ইনর ধারণ ক্ষমতা নাই, এক্কান কের ফরিলেও ডুবি যায়। আর সেকান্দরর জরিবর ভিতরে 12 তালা, 22 তালা জাহাজ পর্যন্ত ভাসে না ন ভাসে? ভাসে। হদ্দে এডে যাইয়েরে যেত্তে জাহাজ ফোঁইছ্যে গই, এনে গলতে গোসামে হু হু গরি কাঁদের দে। আতিক্কা উগ্গা ডাক দিয়ে, আগেসিনি সৈয়দি ইয়া গৌসুল আজম দস্তগীর। হদ্দে খুদা, আঁই বাগদাদর জমিনত থাই আটলান্টিক মহাসাগরর মাঝে আত্তান মেলা মাইজ্জুম দে, ফুরা জাহাজ্জান টানি আনিয়েরে চট্টগ্রামর বন্দরত লই বাজাই দিবার ক্ষমতান দিবা নি হঅ চাই। আল্লাহ রে! বুড়ো মানুষ, ওই ঘুম গেইয়ে দে চীন দেশর ফাআরত। বুড়ো মানুষ ঘুম গেইয়ে গই, ঘুমর মাঝে লুঙ্গিয়ান উডি গেইয়ে গই। বজি অলে আঁডিবার সমত ইবারে ব্যস্ত দেখিলে খালি আঁশাআঁশি গরিবো, ফুডোফুডি গরিবো। আল্লাহ, ইবা তো আঁরে ডাক দি ন ফারের, ইবা ঘুমত। কিন্তু তুঁই আঁরে দুয়া চোখ দিয়ো দে, আঁই বেগ্গিন দেখি কিয়া? আঁরে এ চোগত এডিল্লা পাওয়ার দিয়ো দে। نظرت إلى بلاد الله جمعاء كخردلة على حكم اتصال. سلام اے نور چشم. আল্লাহ, এ বুড়ো মানুষ, ইবা আঁর মুরিদ অথবা আঁর ভক্ত। আঁই ইবার লুঙ্গিয়ান দোনো আতে টানি দিতাম, ইবা বজির হাছে শরম ন ফাইবার লাই। আল্লাহ, আঁই ইবার লুঙ্গিয়ান চীন দেশর ফাআরত এনগরি টানি দিতাম, আঁরে ক্ষমতা ইয়ান দিবা নি? বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ, বুড়ো মানুষ, 90 বছর বয়স অইয়ে, সবক ফইত্তে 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 ফইত্তে, কিন্তু মওতর বিছানাত শতান আই গেইয়ে দে, এই মানুষরে বেইমান গরি দুনিয়াত্তুন ফাটাই দিবার লাই, বেইমান গরি বেশি হষ্ট দের। আঁই দেখির, সকরাতত যদি মানুষ ইবা আঁরে তো ডাকি ন ফারের, এহন আঁই দুঁরি যাইয়েরে, এ শতানরে লড়াতে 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 বামসারা গরি দিয়েরে, বুড়ো মানুষর জবানত কলমা জারি গরি দিয়েরে, ইমানর সাথে বিদায় দিবার ক্ষমতান দিবা নি হঅ চাই। হদ্দে বন্ধু, ইবা কি আইন্যো দে রে? ইবা উগ্গা রেলওয়ারি গোলা ন তোয়াইল, এক্কান বাড়ি ন তোয়াইল, এক্কান গাড়ি ন তোয়াইল, উগ্গা ভিডা ন তোয়াইল, এক দোন জমিন ন তোয়াইল। ইবা বেগ্গিন তোঁয়ার উম্মতল্লাই তোয়ার দে। এ দয়ার ভান্ডার হডে ফাইয়্যো হঅ, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে, খুদা, আঁই আনি দিবে সখী, সখী, সখী মানি দানবীর। যেবা আনিলি, যেবা দেইলি তুঁই খুদাত্তে গোস্সা ফানি অই যাও। দানবীর অলে দান গইল্লে বলে খুদাত্তে গোস্সা ফানি অই যায়। আঁই বখিল ন আনি, বখিল ন আনি, আঁই দানবীর আনি দি। দুরূদ শরীফ পড়ো, সালাতুন ইয়া। অ খোদা, ইবা আঁই আনি দে তোয়াইয়েরে। হদ্দে বা তুঁই যিন তোয়াইয়্যো, ইন আঁর হাছে বের হম। আঁই খোদাত্তে মনে হদ্দে, তোঁয়ারে আরো বাড়াই দিবার লাই। হদে খোদা দেও না চাই কি দিবে। হদে আজিয়াত্তুন তোঁয়ার জবান ইয়ান, আঁই খোদার কুদরতর জবান। সুবহানাল্লাহ ন হঅ না? তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান, তোঁয়ার আত দোনুয়ান আঁই খোদার কুদরতর আত, তোঁয়ার চাল চলন আঁই খোদার কুদরতর চাল চলন। তুঁই যদি জবানে হঅ দে, ওবা, এই বছরর মইধ্যে 2024 সালর ভিতরে যেতুগুন গর্ভজাত মা আছো, তোঁয়ারার ফেডর ভিতরে মাইয়াফোয়া আছে, মরদফোয়া আছে। কিন্তু আঁই আব্দুল কাদের জিলানী হইদ্দে, এই বছর হনো মাইয়াফোয়া আইতে আইতে ন, বেগ্গুন মরদফোয়া আইবো দে। ও বন্ধু, তুঁই এডিল্যা হই ফেলাইলে অইবো। আঁই খোদায় ফেডর ভিতরে মাইয়াফোয়া আছে দে, ইবারেও মরদফোয়া গরি ফেলাইয়ুম দে, তোঁয়ার জবানর হারনে। তুঁই যদি হঅ দে, বারো, কটা বাজবো? দুরুদ শরিফ পড়ো, সালাতুন ইয়া। তুঁই যদি 2500 বছর আগে মরি গেইয়্যে দে, এডিল্যা কবরর ঢাকদি আঁডি যও, ও আহলে কবর অল আইয়্যো, আঁর ফিছদি স্লোগান ধরো। হদে বেগ্গুন কবরত্তুন তুলি ফেলাইলি, তোঁয়ার ফিছদি গাউসুল আজম, গাউসুল আজম স্লোগান দিলে, আঁই হইতাম ন দে, ওবা এতুগুন মরা মানুষ কিল্লাই জিন্দা গরি ফেলাইয়্যো? আজিয়াত্তুন তোঁয়ার জবান ইয়ান আঁই খোদার কুদরতর জবান। তোঁয়াত্তে কেয়াই ফোয়া তোয়াইলে তুঁই ফোয়া দি ফেলাইবে। কেয়াই ধন তোয়াইলে ধন দি ফেলাইবে। দৌলত তোয়াইলে দৌলত দিবে। বেরাম শেফা তোয়াইলে বেরাম শেফা গরি দিবে। তুঁই দেঅন মানি আঁই খোদায় দেঅন। এতাল্লাই অলি আল্লাহ অলর জবান ইয়ান বলে খোদার কুদরতর জবান। শাহ মোহসেন অলিত্তে ফোয়া খুঁজিলে শিরিক অইতো ন। শিরিক যারাত্তে অয়, ইতারারে হইয়্যে না, তোরা ন খুঁজিস, তোরাত্তে শিরিক অইবো, আঁরা খুঁইজ্জুম। শিরিকর ফতোয়া দইন্যা আইস্যস, বেগ্গুন দুনিয়ার মইধ্যে ওরা। শরিয়ত ন বুঝস, মারফত ন বুঝস, কিচ্ছু ন বুঝস। ডামিশ গৌর। পাক্কা সুন্নি অইয়েরে দুনিয়াত্তুন যাইবো দে। পাক্কা সুন্নি। সুন্নি মানি ইমানদার। সুন্নি মানি কি? ইমানদার। সুন্নির বাদ দি যিন আছে মুন্নি, উগ্গাত্তো ইমান নাই। না বলো কিয়া? কেয়াই নবীরে গাইল দঅ, কেয়াই অলিরে গাইল দঅ। দূর ভাই, এত মাথা মাতে কেন? সালাতুন ইয়া। আচ্ছা, ঠোঁট ইয়ান বেকওয়াইশ্যা লারিলে ইমান যাইবো গই। আর যদি তোঁয়ারে আঁরে টুরো, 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 টুরো গইত্তে গইত্তে 70 টুরো গরে, ইমান ইয়ান হনো দিন টুরো অইবো না? এডিল্যা যদি টুরো অইতো, সৈয়দনা আমিরে হামজা রাদিয়াল্লাহু তাআলা 70 টুরো গইজ্জে। ইবার ইমানে তো টুরো অইতো। এতাল্লাই বেকওয়াইশ্যা ঠোঁট দুনুয়া লাইজ্জো, ইমান যাইবো গই। এতাল্লাই ইমান রক্ষা গরিবল্লাই চেষ্টা গরিবে দে সব সময়। ইমান মানি নবীরে ভালাবাসন, ইমান মানি অলি আল্লাহ অলরে ভালাবাসন, ইমান মানি নবীর বিরুদ্ধে কিছু ন হঅন। ইয়ান নাম অইয়ে দে ইমান। নমাজর নাম ইমান ন, রোজার নাম ইমান ন, হজর নাম ইমান ন, জকাতর নাম ইমান ন। ইন ইমানদারর আমল, ইমানদারর আমল। কেউ যদি নমাজ ন ফরে, কাফের অইতো ন, ফাসেক অইবো দে। নমাজর ইনকার গইল্লে কাফের। নমাজর ইনকার গইল্লে কি? কাফের। এনে আলসি গরি ন ফইল্লে, ইতা ফাসেক, কাফের ন। যেন মেশকাতর এগ্গুয়া হাদিসত আইস্যে দে, "من ترك صلاة متعمدا فقد كفر." হনকিয়ে যদি ইচ্ছা গরি নমাজ তরক গরে, ইবা কুফরি গইজ্জে। বাইনা সতর, অর্থাৎ মাঝদি লেখি দিয়ে দে, সমস্ত ইমাম অলে, মুজতাহেদ অলে, কাফের অইতো ন, أي فسق, ফাসেক অইবো দে। নমাজ ন ফইল্লে ইবা কি? ফাসেক। এই বেনমাজিরে ফাসেক কইতে দিবে। কাফের। কিন্তু নবী আঁর ঢইল্যা মাটির মানুষ, এন হইয়ো, উঁয়ারে ডাবল কাফের কইতে দিবে। গেইয়ে গই। আর কেনগরি বুঝাইতাম ইয়ান হঅ। নবীরে মহব্বত রাখিবে, নবীর ভালাবাসা। আঁরাত্তু নবীর ভালাবাসা আছে দে। বুড়া মানুষ বিলত্তুন ধানর ভার লইয়েরে হাঁদত গরি আইয়ের। সাদে মুয়াজ্জিনে আজান দের। এডে হদ্দে আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই হাঁদর ধানর ভার এডিল্যা বেঁকা গরি লই এনে চুম দি ফেলি। এই চুম্মা দিতে বেচারাত্তু বউত হষ্ট অইয়ে ন? হাঁদর এক্কান ধানর ভার আছে দে। ইয়ান আঁর নবী দেইক্যে না ন দেখে? ন দেখে বা আল্লাহ? উম্মত, হাঁদর ধানর ভার লইয়েরে নবীর মহব্বত এজহার গইজ্জো দে, চুমা খাই ফেলিয়ো দে, আজিয়া কিয়ামতর মাঠত তুই ঠেকি গেলি গই চাইর আনার লাই, দুই আনার লাই, সোয়া আনার লাই, বেহেস্তত যাই ন ফারর, ঠেকি গেই গই। তখন আঁই নবী চাই থাইকতাম ন, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিতাবর নাম শরহে সুদুর। আল্লামা জালালউদ্দিন সুয়ুতী লেখের দে, আমার নবীর উঅর বলে ওয়াজিব অইবো দে, এই আশেক উম্মতরে আলগাই ধরি বেহেস্ত দিবাল্লাই। সুবহানাল্লাহ। অতগন মহব্বত গরি চুম খাইয়্যে দে ইয়ান। তারা সুন্নি অলে চুমা খায় না ন খায়? ওয়াবি অলে জীবনত খাতে দেইক্যো না? আর টেসার আইয়্যে দে। আর টেসার আইয়্যে দে। ইতে এগ্গুয়া মাদারি, আজি লিখিয়া, বাতাসির ফোয়া। বাতাসির ফোয়া ইতে হয় দে, নবীর নামে চুমা খাইলে খোদার নামে দি খান ফরিবো। ওয়াজ গরের দিয়া। নবীরে যদি থিয়াই থিয়াই সালাম দন ফরে, তইলে খোদারে সালাম দিবাল্লাই তে গাছত উডন ফরিবো। হতর ফাড়া দেখন নিতে। ইতার বাড়ির ঢাকা এক্কান সুন্নি সম্মেলন অয়। এদিন ইতার দাইজি কি বয়ান হিসাবে এর বুলি কইলি। তে আঁই হইদ্দে, খোদারে সালাম দিয়ন, ইয়ান তো কুফুরি। খোদারে সইদা দিবি দে না, সালাম কিল্লাই দিতো? সালাম মানে কি? তোঁয়ার উঅর খোদার রহমত বর্ষিত হোক। তই খোদারে যদি সালাম দে, খোদার উঅর দি মানন ফরিবো। উঅর খোদার তো রহমত, নিচর খোদার উঅর বর্ষিত হোক। অয় না ন? তো খোদারে সালাম দেওয়া তো কিতাবত নাই। তুই দেওয়ার কত্তুন? আর নবীর নামে চুমা খান কিতাবত আছে, তফসিরে জালালাইন শরীফত আছে। কিন্তু খোদার নামে চুমা খান ইয়ান তো হনো কিতাবত ন ফাইলাম। তই উগ্গুয়া যুক্তি দিয়ে একদিন, এন ভাইবার লাইগ্যে দে বাজি। আঁই হইদ্দে, দুলাভাই অউর বাড়িত বেড়াইতো গেলে গুরা গুরা বাচ্চা অলে দুঁর দে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে। তো দুলাভাইয়ে বরগুনরে বস্তুর বোঁদা দে, লেদা উয়া লইয়েরে সোয়াগ গরে, ইন্দি উগ্গুয়া চুম দে, ইন্দি উগ্গুয়া চুম দে। খিড়কি দি অউরি দেইক্যে, জানালা দি। ভালা মাইনষর ফোয়া ফাই দিয়ে, আজ আঁরার ফোয়া অলরে সোয়াগ গরের, কিয়ারে বস্তুর বোঁদা দিয়ে, কিয়ারে সোয়াগ দের, চুমা দের। হয় না ন হয়? ইয়ান তারিফ অইয়্যে না? অউরিয়ে তারিফ গইজ্জে না? তই তারিফ গইজ্জে দে। এতল্লাই যাইয়েরে অউরির গালত উগ্গুয়া দিত ফারিবো না? ও, আলা আলিরে চুম দিত না জায়েজ আছে। অউরিরে চুম দিত না জায়েজ আছে না? ইতে হতর কমবখত বাতাসির ফোয়া দিলিক্কে। ইতে খোদার চুম দিতে বলে। সালাতুন ইয়া। তেতাল্লাই এতক্ষণ যাবত যে তকরির গইল্লাম, ইন বেগ্গিন রসুলে পাকর ভালাবাসা, আল্লাহর অলি অলর ভালাবাসার গইল্লাম। বড় গরি হঅ, সুবহানাল্লাহ। এক্কান গুরা মিক্কা লেখা আইস্যে। ইয়ান অইয়্যে দে, ফরিয়ার হক ধ্বংস গইল্যে, লুটার, লুটার, লুট গরি খাইল্যে, ফরিয়ার হক, ইতার কি অবস্থা অইবো? হ্যাঁ, মা, ইন কোরআন হাদিসত কি সুন্দর গরি বয়ান গইজ্জে। ইন গইল্যে গইল্যে গইত্তে গইত্তে তো ফজর অইবো। তাও কিছু এক্কানা হই। কিয়ামতর মাঠত বলে আঁর সভাপতি সাবে আঁল্লাই কেস গরিবো। অ খোদা, আঁই বয়ান হিসাবত্তে টিঁয়া ফাইয়্যুম। আঁর টিঁয়া ন দে। তা আঁই এডে তোঁরা বাইজ্জেয়ুম। ফাইতো না, ন ফাইবো। ফাঁসাফাঁসি গইজ্জে বেডে। আল্লাহ হদ্দে খবরদার। আল ইয়াউমা নাখতিমু, বাউনো, সূরা ইয়াসিন। আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। হয়দে সূরা ইয়াসিন শরীফ, হয়দে বন্ধ গরি দিবো, এত তালা উগ্গা লাগাই দিবো তোঁয়ার আতে বলে গটগটাই হইবো, ওই সদর টিঁয়া আঁই লইলাম, লইলাম, ঠেঙে হইবো দে আঁই আঁডি আঁডি গেইলাম। অষ্ট মকামে সাক্ষী দিবো। তহন আতে এডে আর উজর গরিবার কিছু আছে না? নাই। কেন ইয়া, তোর ঠেঙে হদ্দে, তুই টিঁয়া লইয়ে সদর তুই দি ফেলা। খোদা, টিঁয়া হত্তুন দিয়ুম? এডে তো ইয়া নফসি, ইয়া নফসির ময়দান। এডে তো টিঁয়া নাই, আঁই হত্তুন দিয়ুম? খোদা হদ্দে গিয়া গর। তোর তো টিঁয়া ফাইবো দে, ইন সওয়াব দি ফেলা। তুই ওয়াইজ গইজ্জস যেডে সওয়াব অইয়ে, নোয়াজ ফইজ্জস যেডে সওয়াব অইয়ে, দান খয়রাত গইজ্জস যেডে সওয়াব অইয়ে, সওয়াব এত্তুন দি ফেলা। তো খোদা হইলে গরি দিয়ুম। খোদা, তুই রাজি অই কেনে তৈয়ার গরি রাখি। তুই রাজি অন ফরদ্দে। ফেরেস্তা অলে হিসাব গরি লেইক্কে, 1000 টিঁয়া লইয়স দে, 10,000 লইয়স দে, লুট গরি খাবি লইয়স দে। এই ইউনরে আঁই 10,000 ন রাখি, আঁই ইবার অ্যাকাউন্টর মাঝে ইউনরে 10 কোটি গইজ্জি। ইউনরে ক কোটি গইজ্জি? এই 10 কোটি টিঁয়া সওয়াব দন ফরিবো তোত্তে। তহন সারা জিন্দেগির ওয়াইজর সওয়াব বেগ্গিন দি ফেলাইলাম, নমাজর সওয়াব দি ফেলাইলাম, হজর সওয়াব দি ফেলাইলাম, জকাতর সওয়াব দি ফেলাইলাম, দান খয়রাতর সওয়াব বেগ্গিন দি ফেলাইলাম। সওয়াব দি ফেলার ফর, ইবা এহন আঁই ফাইয়ুম। ইবা তাই টিঁয়া ফাইয়ুম। এহন ইবার গান শুরু অইয়ে। সওয়াব ইবারেও দিলাম। সওয়াব দেতে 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 আঁর সওয়াবর ভান্ড খালি অই গেইয়ে। তহন যখন আরো আছে। ইবা হদ্দে আঁই ফাইয়ুম। খোদা, সওয়াব তো আর নাই, বেগ্গিন দি ফেলাই। হদ্দে তইলে ইবাত্তে গুনার ফাআর উগ্গা আছে দে, ইবা লইয়েরে দোজখত যন গই। ওবা, তুঁই গুনার ফাআর উগ্গা এবেলা বয়ানিশর কাঁদর উঅর চড়াই দিয়ো। ইবাত্তুন উগ্গা গুনার ফাআর লই ফেলাইলাম, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল, ইবাও বেহেস্ত অই গেল। এবেলা আঁই হডে, তো হদ্দে انطلقوا إلى النار। তুঁই এলা জাহান্নামত যঅ গই। ওয়াইজ গইল্লে কি অইবো, নোয়াজ ফইল্লে কি অইবো, দান গইল্লে কি অইবো, খয়রাত গইল্লে কি অইবো? সওয়াব তো বেগ্গিন মাইনষর হজ্জ টিঁয়াল্লাই দি ফেলন ফইজ্জে, এলা জাহান্নামত যঅ গই। এতাল্লাই যেতিন এবাদত গরিবা গরো, ফরিয়ার করণে, গতি নাই তার মরণে। এতাল্লাই মওতর বিছানাত হয় দে, ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দো, হামাখাই মাফ গরি ন ফাইল্লে, উপযুক্ত অলি ওয়ারিশ আছে, আঁরার লই দেখা গইজ্জো। হয় না ন হয়? হয় ইয়ান না? ওবা, ইবা নোয়াজ ন ফরে মাফ গরি দো, রোজা ন রাখে মাফ গরি দো, হজ ন গরে মাফ গরি দো, এন হয় নে? ইন আল্লার হক, আর বন্দার হক মাফ চাদ্দে বন্দার হক। এতাল্লাই খবরদার, 10 টিঁয়া, 5 টিঁয়া, 1 টিঁয়া, ইন খবরদার, ফরিয়ার হক দি ফেলিবে, ফরিয়ার হক দি ফেলিবে। বুড়া বুড়ি উগ্গা হতা হইয়ে যে, ফরিয়ার হক অরণে, গতি নাই তার। মওতর বিছানাত হতা ইয়ান হয় দে কিল্লাই? ওবা, ইবাত্তে হনো কিয়া টিঁয়া ফাইতে অইলে মাফ গরি দো। তো 5 টিঁয়া, 10 টিঁয়া ফাই they in আর ন খোঁজে। হদ্দে বা মাফ গরি দি, মাফ গরি দি। 5000, 10,000 ফাই they ইতারা মাফ গরি দিতারন না। আঁর এক বন্ধু, 42 বছর বয়সত, গাউসিয়া কমিটির সেক্রেটারি, আঁই সভাপতি, রাঙ্গুনিয়ার। হঠাৎ গরি মারা গিয়ে, ব্যাংকার, পূবালী ব্যাংকত চঅরি গরে। আঁই ওয়াইজ গরির দিন শেরে বাংলা হুজুরর মাজারর দইন্দি। উনিয়েরে আর গালদি ওয়াইজ টোয়াইজ ন অইয়ে, তাড়াতাড়ি মুনাজাত গরি দি আই ফেলিলাম। আইয়েরে দেই দে বিল্ডিংর নিচে জামিয়ার হুজুর অল বউত দোয়ার। তে হইদ্দে অনরা সাক্ষী থাইক্কুন, ইবাত্তে আঁই 1 লক্ষ টিঁয়া ফাইয়ুম। এক সপ্তাহ আগে লই গিয়ে দে বেচারা। নিজে খাইবাল্লাই ন, মাদ্রাসা গরিবাল্লাই খোদা। তা হইদ্দে অনরার সামনে আঁই আলে দিলে আল্লার ওয়াস্তে মাফ গরি দিলাম। ইতারা হুজুর অল জিব্বাত খর খাই, বয়ানি সাবর কইলজা ইয়ান এত্তর, আল্লাহ মাফ গরি দিতে। দফন কাফন গরি আইস্যি, কান্দি বউত আপনজন। আর ওয়াইফে কয় যে, "আই ভাই, 50,000।" ইবা গেলে খুঁজিয়েরে লই যাইতে ফিরতে দেরি। তা কয় দে, "কাদুর গরি মাফ গরি দিও।" তো কয় দে, "এনে তখন আঁই বদদোয়া ন গরি, ইতার হনো ব্যবস্থা গরি দিবো।" তো ইয়ান বুঝাইতাম চাইলাম দে, অর্থাৎ মাফ গরি দে বেক্কুনে, কিন্তু ডঁর ডঁর টিঁয়া কি বেক্কুনে মাফ গরি ফারে না? গুরা গুরা মাফ গরি দে, 10 টিঁয়া, 5 টিঁয়া, 100 টিঁয়া এই মাফ গরি দে। তে তাল্লাই কয় দে, ওবা, কিয়া ইবাত্তু হক ফাইতে আইলে এক্কানা মাফ গরি দিও। হয়। তে এতাল্লাই বন্দার হক এবার ন রাকিবি। শুধু টিয়া বুলি ন, কেয়ার উগ্গা গম গরি গেটগেটি দিয়ে দে বেহইচ্ছা। ইবা যদি মাফ গরি ন দে, কিয়ামতর দিন বদলা লইবো। গরু, গরু উগ্গা বেহইচ্ছা শিং গলাই দিয়ে দে। আল্লায় বলে কিয়ামতর দিন ব্রিজ দুনু এক্কানত গরিয়েরে শিং গলাই দিয়ে দে ইবারে, ওবে দিয়েরে শিংয়ের দূর গলাই দিয়ে আইবো। তই এরে আবার দুনোজনরে শেষ গরিবো। গরু ছঅলত্তর ফইজ্জে বদলা লইবো খোদায়। আর দুনিয়ার মইধ্যে মাইনষরে আঁকোয়াইছে, বেকোয়াইছে, আঁড়া বাজারে বাড়ি দন, এনে থিয়ে যন, নিয়ম ন। আবাজি তারা হইতো দে, আঁর বদ্দা তারা যেত্তে ডঁর অইয়ে, আঁই গুরা দে, আঁই সইগ্যা ফোয়া ছিলাম, আঁই বেগ্গিন ইনতাম। অ ফুত, ইতারারে হদ্দে, অ ফুত, আঁড়া বাজারে বেকোয়াইছে কেয়ার গতার ন তুলিস অ ফুত। বেকোয়াইছে উগ্গা বাড়ি দিয়স, আতিকে বদদোয়া ফইল্লি, জীবনভর আর লেসি ফিডি লত ফাতি ন, ভাত ফানি কুলে খাইতে ফাইত্তি ন ফুত। বাফ অলত্তিন ফোয়া অলরে হঅন ফরে। ইয়ার বাফ অলে হদ্দে ফুত, যিন্দি যাবি ইন্দি ঢলি আবি, আঁরে টেট্টেজের বাফ হক। আঁই টেট্টেজের বাফ। গরুর গোস্ত জীবনত হাড্ডি কিনি খাই ন ফারে দিতে। কসাইরে হদ্দে ওডা 10 কেজি গোস্ত দে। আর ইয়েরে দিয়ে টেট্টেজের বাফ দে। আহা, টিয়া, ইচ্ছে ফিরে হদ্দে টিয়া, আচ্ছা, নেট টেট্টেজের ফাটাই মনে। ডলিয়া খাই ফেলার। দুনিয়ার হনোদিন চোরর বায় ফইন ন দে। হার গই যার গই দরকার নাই। ভালা গরি চলিবে। হালাল রুজি গরি দুয়া ভাত খাইবে। অ খোদা, আঁর দ্বারায় কেয়ার ক্ষতি তুই ন গরাইস খোদা। আঁই ফজর নমাজ ফরি তোর কাছে হইদ্দি, আঁই কেয়ার লাভ গরিবল্লাই চেষ্টা গইজ্জুম। খামোখাই লাভ গরি ন ফাইল্লেও, আঁই কেয়ার ক্ষতি গইত্তাম ন খোদা। ইয়ান খোদার কাছে ফত্তি হইবে। হালাল রুজি গরি দুয়া ভাত খাইবে। বেগ্গুন রোডত উডি গিয়ে ফ্যান ফিন্দি ফিন্দি, ফ্যান ফিন্দি ফিন্দি। হাম্মু মানুষর বিলুন নাই। তারার দেশে তাইন হাম্মু ন লাগে। ওই লোয়া লইবার সময় লাইগ্যে, ধান কাটিবার সময় লাইগ্যে। আর কেন বেগ্গুন আঁরা গিরিস্তির ফলো গরি ফেলাই, ঠিক না বেঠিক? ঠিক। ইয়া শ্বাস গইল্লে গুনা রে, শ্বাস গইল্লে গুনা রে। বেডি গো মারে দে আতার শোষে চিনি দিলে অপরাধ অইতো না। শ্বাসত্তুন হালাল রুজি আর কিছু আছে না? আরো চাষবাস গরি ভাত খাই। আলহামদুলিল্লাহ। চাষবাস গরি। এবার গোলাপর ধান তুলি দুয়া ভাত খাই। অনরারে হইদ্দি, বিল্ডিং মাঝে জাগা জমি আছে, সই ফুরি দুয়া হালাল রুজি গরি ভাত খাও গই। হনে গেলে বিড়ি লই ন গইজ্জো, দেশ ছাড়ি দঅন ফইত্তো ন। বিড়ি লই গইজ্জো, দেশ ছাড়ি দঅন ফরিবো। ঠিক না বেঠিক? হ্যাঁ? হ্যাঁ? আর যদি কেউ দোষ ন গরি দে, তো দঅন ফরিবো না? এতলা সুন্দর গরি চলো গই, ফরিয়ার হক ধ্বংস ন গরিবে, সুন্দর গরি চলিবে, আল্লাহর কাছে ফরিয়াদ গরিবে, আল্লায় ফুজ্জি মানুষ গরিবো। হালাল রুজি গরি যারা খায়, ইতারা ফুজ্জি মানুষ অয়। আর যারা হারামর রুজি গরি ফোয়াছা ফালে, ই টক বিচি ন জ্বলায়, টক বিচি ন জ্বলায়, টক বিচি ন জ্বলায়। ঠিক আছে না? ইয়ান হইয়েরে শেষ গইজ্জুম। মিষ্টি লইয়েরে ম্যানেজারে কোম্পানির কাছে গিয়ে। ম্যানেজার, কোম্পানি হয় দে, ম্যানেজার সাব, মিষ্টি গিয়ে? হয় দে, স্যার, অনর দোয়া, আঁর ফোয়া golden A plus ফাইয়ে। এরে দিয়ে গিয়ে। তুঁই উগ্গা মাস্টর দিন ন ফারো, সামান্য বেতন ফঅ। তোঁয়ার ফোয়া golden A plus ফাইল। আঁই আষ্টুয়া মাস্টর দি, আঁর ফোয়া বলে ফেল গইজ্জে। হয় দে স্যার, অনর টিয়া উগ্গা হালাল, বেগ্গুন হারামর টিয়া। আঁরগুন হালালর টিয়া।